এমনে করলাম, হেমনে করলাম, কত মাদ্রাসা তালা মারলাম, কত মসজিদ তালা মারলাম, তেবো মরনা নি ও মোল্লা। আমারে মেসাবে কইছলা, আগন মাসো গেছলা এক জাগাত ধান, আগন মাইয়া ধান চান্দা। আর গিয়া উবাইছইন, ই বেটি মনে হয় খুব জল্লাদ বেটি। বেটিয়ে কুলা দিয়া ধান মুয়াইরা, বাতাস দিয়া। আর মেসাবরে অইলে দেখিয়াউ কইলো, "আল্লাহ, মোল্লাইন্তরে মরকিও দেখে না। কুলাখান আতো দে থইতাম পারলাম না, এক মোল্লা আর এক বার, এক মোল্লা আর এক বার।" কউক্কা, ইগুর ভিতরে আল্লাহ আছইন নি? মাতো না কেনে? ই চাচির চাচার হালত কিতা ঘটের কে জানে? মাতো না বা। ই চাচির বাড়ির চাচার হালত কিতা ঘটের কে জানে? ভাই আল্লাহর, ই বাদশায় কইলো, "রে বেটা, তোর মউত নাই নি? কিতা অইছে?" তুমার হিগুর খবর লইয়া দেখে, হক্কলটির ফাড়র পেটর ভিতরে আর কুরআনি দ্বীনর ইলিমওয়ালা, আসমানি ইলিমওয়ালা সহি সালামত। অইছে না, মোল্লারে ইলা অইতো নায়। ও স্বরাষ্ট্রমন্ত্রী কই? বুলে, "জি হুজুর।" "মোল্লা ধরো।" "করতাম কিতা?" বুলে, "জাহাজো তুলিয়া সাগরর মাঝে লইয়া যাও।" নাউজুবিল্লাহ পড়বা নি? আর হনো গিয়া তিন চাইর জনে আতে আর টেঙ্গে ধরিয়া কুকুর যেলা ইটা মারি ফালাইন, ওলা সাগরো ফালাইন। আর ফিরিয়া আইবা। সাগরে চিনে নি হেলে? রহমান চিনে নি? বেটায় জাহাজর উপরে বইয়া কইলা, "ও আল্লাহ, ইটা তো তুমার ইলিম আমার মাঝে আওয়ার কারণে ই মুসিবত।" বা, কও না তে, অউ মুসিবত নায় নি? তুমার ইলিম আমার মাঝে আওয়ার কারণে ই মুসিবত। আমি মানষরে তুমার কান্দা লইয়া দিয়ার, ইয়া আল্লাহ, দরিয়ার মাঝখানো তুমার হেফাজত করার ক্ষমতা। আরো জোরে কও। আল্লাহ, তুমি আমারে হেফাজত করো। দরিয়া মুসা আলাইহিস সালামরে হুকনা পাওয়ে তুলিয়া দিছে, মিস্টার ফেরাউনরে দিছে নি? মাতো না, দিছে নি? অউ দরিয়া আইজো আছে না নি? অউ আল্লাহ আইজো আছইন না নি? ابر و باد و آب و آتش بندند، ابر و باد و آب و آتش بندند، با من و تو مرده با حق زنده‌اند. দরিয়ারে আল্লায় কইলা, "বুঝরে নি কারে লইয়া আইছো?" সুবহানাল্লাহ কও না। এ দরিয়া, তুমার বুকুর উপরে কারে লইয়া আইছো? এই ব্যক্তির ভিতরে আমার আসমানি ইলিম ভরিয়া থোয়া। আমার অসীম রহমত, এই ইলিমওয়ালার সাথে তুমি কি করবায়? বুলে, "আল্লাহ, তুমার দোস্ত যেইন, আমারও দোস্ত এইন।" هر که ترسد از خدا تقوا گزید، ترس دارد جن و انس و هر که دید. ইয়া আল্লাহ, তুমার বন্ধু আমার বন্ধু। জোরে সুবহানাল্লাহ কউক্কা। কিতা করতাম? বুলে, জাখরা দে। সুবহানাল্লাহ কউক্কা, জাখরা দিয়া। আরো বড় করি কউক্কা। দরিয়ার মধ্যে ঢেউ উঠছে, তরঙ্গ উঠছে, উত্তাল উঠছে, জাহাজ তল উপর অইছে, জাহাজ সাগরর মুরো গেছে, সরকারি সেনাবাহিনী দরিয়ার মুর লইছে, মোল্লা বেটা হুকনা পাওয়ে গিয়া দরিয়ার পারো উঠছে। বাদশারে গিয়া কইলা, "আদাব স্যার।" ইতারে, মোল্লারে মরকিও ধরে না দিবে। আমার হিগুরে কই যে, "তুমি দেখো কি যাও।" সুবহানাল্লাহ। ডাক দিয়া কইলে, "রে বা, তুমারে না হুতাইলে আমার গদ্দি ঠিকও থাকের না।" নাউজুবিল্লাহ কও না। আমার কথা লইয়া টান পড়ি যাতে বাবা, কি জাত ইলিম পাইছো তুই? বুলে, "আসমানি ইলিম।" আসমানি ইলিম। আমারে মারবার ক্ষমতা তোর নাই, তোর বাপরও নাই, তোর দাদারও নাই। জোরে সুবহানাল্লাহ কউক্কা। আসমানি ইলিম শেষ করার ক্ষমতা ফেরাউনর অইছে না, নমরুদর অইছে না, শদ্দাদর অইছে না, কারুনর অইছে না, ব্রিটিশর অইছে না, দুনিয়াত কুনু ব্যক্তির অইতো নায়। কুরআন আছে, থাকবে কিয়ামত পর্যন্ত ইনশাআল্লাহ। আমার দোস্ত অকল, বুজুর্গ অকল, কিলা রে বাবা অইলে তুই শেষ অইবে, তোরে না হুতাইলে আমার আর জানর বাঁচন। দেখুন, এর বাদেও যদি মারতে অস, আমার কথা না মানিয়া মারতে পারতে নায়। কও না, সুবহানাল্লাহ কও না। কিলা? বুলে, আমি যেলা কইমু অলা। কও না, সুবহানাল্লাহ কও। মোল্লা বেটায় কইলে কুফরি কথা কইবা নি? ও রহমতওয়ালা মাত। বুলে, কিলা? বুলে, হুন, তোর সারা রাষ্ট্রত এলান দে। কাইল হকল অউ বড় হাওরো গিয়া দোলা অইতো। এলান দে। আর কিতা? সব যে সময় দোলা অইবা, উঁচা করিয়া একটা স্টেজ বানবে, অন্তত 200-300 হাত উঁচা। হনো আমারে তুলবে। ইলিমওয়ালা উঁচাত না নিচাত? কও না, কোরআন শরীফর ইলিমওয়ালা নমাজো গেলে পরে না আগে? জোরে বলো। জানাজাত গেলে? আর হকলতাত? হকলতাত পরে। দেখো, আমারে হকলর উপরে তুল। তেউ, আরে, ও আমার পকেট তনে বার করিয়া তোরে তীর দিমু। আমার মাবুদর নামে যুদি মারস, কাম অইবো। বড় করি কও। তোর হাবি গুষ্টির নাম লস যুদি, আমার তীরর একটা রুমেও লড়িত নায়। سارِ دنیا گر ہو مخالف تو نہ کچھ نقصان ہے، ڈر نہیں ہے، غم نہیں جب رحمتِ رحمان ہے۔ আইছে নি রহমান? মন্ত্রীয়ে কয়, বাবা, বাদশা বেটা, অউ যে নাম মুখো লইতায় না করি অততা করলায়, হকটা আরবার লইতায় নি, আর লইয়া মারতায় নি, মারলে নু বেড়া লাগবো। সুবহানাল্লাহ কও না বা। দূর বেটা, লাগলে এসে কন্ট্রোল করবো যে, আগে মোল্লা শেষ করি দেও। বড় করি কওতে, আগে মোল্লা কন্ট্রোল করি, হিতা কন্ট্রোল করা সহজ। আচ্ছা রে বাবা, যাও। মোল্লা তলে না উপরে? হকলর উপরে নায় নি? বাদশার সামনে আর দর্শক, হাজার হাজার দর্শক সামনে। মোল্লা বেটায় কইছইন, আবার নাম জুরে কইতে অইবে না, কাম অইতো নায়। কও না, সুবহানাল্লাহ কও। আল্লাহ আমার চকুর দেখা রে বা। এক ব্যক্তি, জাগার নামও কইতাম নায়, কুন্তা কইতাম নায়, ইটা শেকায়ত অইবো, এমনে ঘটনা হিসাবে কইয়ার। আমি নিজে বেটার বাড়িত চান্দার লিস্ট করাত গেছি, আমারে কইছে, "মিয়া সাব, আমি মাদ্রাসাত দেই না, কওমি মাদ্রাসাত দেই না।" আমি আইছি। মরার এক 15 দিন আগ থাকিয়া তান এক বেমার অইলো। ই বেমার কিতা? খালি পালঙ্গর অউ মাথায় আর হউ মাথায় গড়ি, কুনু ঔষধেও কাম করে না। আর একশোর দফা খালি, "মোল্লা আনো রে, মোল্লা আনো রে, খতম পড়াও রে, মোল্লা আনো রে।" সুবহানাল্লাহ। একবারে কসম করি সত্য কথা কইয়ার, আমার চকুর দেখা কানর হুনা। আমিও খতম অইছি। পয়লা মখতমিন সাবর গেছে আইছইন, আইলে কইলা, "জি না, তাইন কওমি মাদ্রাসাত কুন্তা দেইন না, আমরাও তান ইনো যাইয়ার না।" কামাইবো নি? মাতো না। ও বা, দেখায় যে খালি উ, উ, উ মারে, আউরো বারইয়া। যে সময় বাস্তি লাতা মারি ধরিয়া আর পশুর ডাক্তারে বিচি দি ওটা করে দি নিয়া খেঁচা দে, ই সময় হু হু বারয় নি? মাতো না কেনে বা? এবলা খেঁচাত পড়ছইন জানি হে, অখন আর হু হু বারয় না। খালি মোল্লা আনো রে, মোল্লা আনো রে। আমরা 10 জন মোল্লা গেছি খতম পড়া। গিয়াও হুনছি দফের। মোল্লা আনো, মোল্লা আনো। যাই হোক, মখতমিম সাবরে সাইজ করিয়া কুনু রকম আমরা লইয়া গিয়া খতম পড়িছি। বাদর দিন আল্লার বন্দার ইন্তেকাল অইছে। এই মোল্লা দেখতা পারইন না। আরে বাহ! আর যে সময় জাম্বুরার তলে হামাইবা, ই সময় মোল্লা ধরা করে 50 টেকা দিলাও, আর আবার তওবা করাইলাও। সারা জিন্দেগির পাপ 50-এ পাইয়া যাইতো। আল্লাহ ওলা আড়ুয়ানি। 50 টেকা দিলাও, আর তওবা করাইলাও, আর বেহেস্তর টিকিট দিয়া তানরে বিদায় দেও। আর কবরো তোয়ার বাদে আমার লাখান আরো মিয়া সাবরে টিকা দিলাইলা অইলে বাবা, 40 দিন খালি ঠেলাও। হেইয়া, হেইয়া, হেইয়া। যে কোন বায়? বলে, বেহেস্তেদি যাও, ইবায় যাইও না। বেহেস্তেদি যাও, ইবায় যাইও না। 40 দিন পর্যন্ত বেটায় খালি জিয়ারত করের আর প্রত্যেক দিন যার আর আইজ 38, কাইল 39, পরু 40, আল্লায় জানে 4000 দিবো নি না 400 দিবো। আমার লাখান মিয়া সাব অইলে আরেকটা চিন্তা ফিকির আছে না নি? আর 40 দিন অইয়া হারলো খালি করে করে করি আর চিন্তা করে আল্লায় জানে। আমার দোস্ত অকল, বুজুর্গ অকল, এও বেটাও যে সময় কইলা তীর তুইন আমার আতো লইবে, আর আস্তে কইবে না জুরে? বড় করি কও না। জুরে। বাদশায় তীর লইছইন, রেডি অইছইন, রেডি। কিতা কইতাম? বুলে, কও, বিসমিল্লাহি রব্বিল গুলাম। সুবহানাল্লাহ কও বড় করিয়া। বিসমিল্লাহ কার নাম? আল্লাহ কার নাম? রহমানর নাম নায় নি? ও লইছে যেমনে বিসমিল্লাহি রব্বিল গুলাম কইয়া তীর ছাড়ছে, আর গিয়াও হেন মাথার অনো পড়ছে, আর হেন ফুজতু ওয়া রব্বিল কাবা কইয়া জাপটা মারি দরিয়া উল্টিয়া পড়ছইন। কইলে, আমি আমার গুট্টা মারিয়া মরি গেছি গিয়া। আর ইগে যে সময় কাফিরে তার মুখে দিয়া আল্লাহর নাম বার করছে, বাকি তার বন্দা যেগুইন আছলা, ইতায় কইলা, রে, আমরা তো হুক্কা কাফিরর লগ লইছি বে। সুবহানাল্লাহ কও না। আমরা তো হুক্কা কাফিরর লগ লইছি, একটা তীর মারবার ক্ষমতা তার নাই। হউ বেটার মাবুদর নাম ছাড়া মরে না, আর আমরা অগুরে মাবুদ মানছি নি বে, ইগু তো হুক্কা কাফির। আর যেমনে খালি হে দুমরে তীর পড়ছে, আর এক লগে কমি বেশি 20,000 মানষে কলিমা পড়িয়া ইমান আনি। 20,000 মানষে কলিমা পড়ছইন। এরা কলিমা পড়ার বাদে বাদশার শরীলর আগুন কমছে না বাড়ছে? বাড়ছে। কইল, দেখরায় নি রে, করলাম কিতা, রইল কিতা? এই উঠো, অগুইন্তরে ধরো, গাত কুদো, আগুন জ্বালাও, আর দল বান্ধি বান্ধি অগুইন্তরে আগুনে ফালাও। জুরে কও, জুরে কও। এরা কার লগ লইছইন? ইলিমওয়ালার নায় নি? মাতো না বা? তফসিরর কিতাবো লেখরা যে এরার মাঝে এক বেটির এগু কচি বাইচ্চা দুধ খাওরা আছিল। ও বেটির মনর কষ্ট বাড়াইবার লাগি বাইচ্চাটা জাপটা মারি কাফিরে নিয়া কইছে, এবো হউ ইলিমওয়ালার লগ ছাড়ি দে, তোর বাইচ্চা তোর কুলো দিলাইমু, না ফালাই দিয়া রাখ দি। আগুনর উপরে লইয়া গেছে। অউ সময় বাইচ্চায় তার জবান দি কয়, ও আম্মা জান, তুমি ডরাইও না, ইখান আগুন নায় গো, ইব্রাহিম আলাইহিস সালামর আগুন। বারা থাকি যেলা আগুন দেখা গেছে, ভিতরে বেহেশতর বাগান আছিল। ও আম্মা, তাড়াতাড়ি আও, তাড়াতাড়ি আও, ইখান আগুন নায়, বেহেশতর বাগান। চিন্তা করার কুনু কারণ নাই, ইলিমওয়ালার লগ লইলাও, দেখতে আগুন দেখা যাইবো, ভিতরে বেহেশতর বাগান পাওয়া যাইবো। ঠিক আছে নি না আছে না? কারণ ইলিমওয়ালার বাগান রহমানর বাগান। কও না? ইলিমওয়ালার লগে আছো না ফালাই দিতায় কি? আছো নি? হকল আছো নি? আল্লাহরে হাত তুলিয়া সাক্ষী করি কও চাই, আছো নি? নারায়ে তাকবীর! নারায়ে তাকবীর! দোস্ত অকল, বুজুর্গ অকল, মুহতামিম সাবর রিপোর্টও আপনারা হুনছইন, 6 লাখ কত টেকা তহবিল আছে, অলা নায় নি বা?